更未解蓮香色欲，當此快說初情，便令我把山柴拾取。唉，正是不求樂窗緣破鏡，只憑雲夢哭黃陵姐。我飄零又似斷碰雪，慘淡根源無家犬。哭似日山河，亦處痛先帝白無情歌白酒言空，夢斷無山逢。雪枯花貌，花遊雲，玉砌珠簾，皆血影。幸有涕淚哭茶庵，鬼無清重濟芳雲。落花已隨波浪去咯，不服有份成知令冷雪蝶沉背嶺，曲中言斷香消劫後成。此日紅歌，有誰歌到崇精呢？我等分夢醒，曲製茶亭，猜分玉雖想信生歸幽冥，帝後遺骸誰願領？碧血色方徑。雪中是文明和喚聲，當中長遠百般憂傷眼睛。
公主嘅呢？莫不是公主佢幽魂現眼？唔會㗎，就算公主幽魂現眼，都唔會係道姑打扮㗎。啊，莫不是公主佢假託妖王避世，尚在人間？啊，我記得啦，我記得公主夭亡之日，便是我殉愛之時。周家瑞蘭佢曾經有一句相關嘅説話，佢話有緣生死能相會，無情對面不相逢。啊，莫不是有蹊蹺在內？唔得，等我叩門一問至得。哎呀，呢處係青年界庵堂地，我要稍存禮貌，都未敢措辭啊！師傅，開門！哎呀，點解佢閉門不立，時近可疑？待我衝門而進至得。請問呢位施主出門是借茶還是拜神啊？師傅，我一不是借茶，二不是拜佛。我有句説話想求師傅你點化啫，你何以閉門不立呢？係庵內無人，主持未返，俗世男女都尚且授受不親，又何況佛門清淨地呢？哦，如此，師傅有禮。施主有禮。你係一個出家人，容我問一句陳俗話。所謂劫火餘生，仿同隔世，雖則難記興亡事，花雨都總留痕啊！我同阿道姑好似似曾相識咁，當你把前塵細認啫。哎呀，施主想搬到清修都未經劫火，世外人10年來都只知敲經念佛，幾曾沾染過俗世風情呢？師傅，你係出家人就講清修啫，我哋俗世人就講俗話。所謂山居方一日，世上都2000年啦。你所謂10載敲經啊，莫不是比喻1年念佛咋啩？睇我你啊，你守戒清修最多不過1年嘅光景咧。哎呀，施主，照我睇你係一個讀書人，似乎説話唔應該講得咁輕薄噃。貧道入庵10年，都尚有主持可證啊！雖知不是可憐人，都不入清規地。既入清規地，出語寧有不成呢？唉，師父，我不是傷心人，都不作傷心語。既是傷心人，才有錯把曇花當作公花迎啫。哦，施主，原來你係一個唔係輕薄兒，佢係一個滄桑客咩？好啦，等我翻咗嘢入去，代你燒多炷香，望慈航寶道，保佑你福壽安寧下。咁多謝啦，師父。我應該常拜佛門慈悲嘅。一問道姑，你貴姓啊？係貧道俗身姓沈，法號慧清。你叫做慧清啊？係。縹緲間往事如夢情難認，百劫重逢怨何賣舊聲啊！夫妻
佢應該要把夫婿認，復合了，偷偷暗中對卿卿，歸嚟公主。哎呀，施主，你叫喚何人啊？我叫喚公主咯。咁公主係施主何人呢？公主係我妻房咯。吓？施主係你叫喚妻房，應該在家中叫，房中叫，何解會叫到嚟法門清靜地嘅呢？佢咁忍心，真係唔肯認我。試問誰無骨肉之親，誰無父女之情？等我講下先帝崇禎嘅慘事。若果係喊親呢，不問而知就梗係公主啦。好，等我試下你至得。我
貧能不能奉陪，我告辭啦，阿彌陀佛。哎呀，師傅你唔好閒住，我想求下你，我求你帶我去燒香，參下舊情。哎呀，唔得㗎！你都話唔肯，你唔帶我去，我自己去。哎呀，唔得㗎！哎呀，多謝你啲，多謝。好啦，接住有請徐大姐。